ఇస్కాన్ మ్యాంగ్లూర్ వారి 18 రోజుల క్లాస్లో 7వ రోజు జ్ఞాన విజ్ఞాన యోగము, భగవద్విజ్ఞానము అని కూడా పేరు. జ్ఞాన విజ్ఞాన యోగము. ఓం అజ్ఞాన తిమిరాంధస్య జ్ఞానాంజన శలాకయ చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. భక్తులందరికీ సో జ్ఞాన విజ్ఞాన యోగము అని ఈ భక్తి యోగం ప్రారంభం 7వ అధ్యాయంతో మొదలవుతుంది. భక్తి యోగం అక్కడ స్టార్ట్ చేస్తాము. 7 నుంచి 12 వరకు భక్తి యోగం అని చెప్పుకున్నాము. జ్ఞాన అంటే విజ్ఞానం అంటే డిఫరెన్స్ ఎవరైనా చెప్పగలిగితే దయచేసి చాట్ బాక్స్ లో టైప్ చేయొచ్చు. జ్ఞానము విజ్ఞానము, జ్ఞాన విజ్ఞాన యోగము అంటున్నారు కాబట్టి జ్ఞానానికి విజ్ఞానానికి డిఫరెన్స్ ఏమిటి అని ఎవరికైనా ఏదైనా ఐడియా ఉంటే చాట్ బాక్స్ లో టైప్ చేయండి, తర్వాత నేను చెప్తాను. సో ఈ జ్ఞాన విజ్ఞాన యోగం భక్తి యోగంలో మొట్టమొదటి అధ్యాయం అని కూడా చెప్తున్నాం. సో మొట్టమొదట భగవాను వాచతో ప్రారంభం. శ్రీ భగవాను వాచ మయ్యాసక్తమనా పాఠ యోగం యుంజన్మదాశ్రయః అసంశయం సమగ్రం మాం యదా జ్ఞాస్యసి తచ్ఛృణు. మయ్యాసక్త మనస్సును నాయందు ఆసక్తితో ఉంచి, అంటే మనస్సును నా మీద పెట్టి, పాఠ అర్జున యోగం యుంజన్ మదాశ్రయ, ఆ యోగంలో ఉంటూ నన్ను నన్ను ఆశ్రయించినప్పుడు అసంశయం అంటే ఈ నన్ను ఆసక్తిని అంటే మనస్సు నా మీద ఉంచి నన్ను ఆశ్రయించి ఇటువంటి యోగంలో గనక ఉన్నట్లయితే అసంశయం సమగ్రమా నిస్సందేహంగా కంప్లీట్ గా, సమగ్రం అంటే కంప్లీట్ గా నన్ను యథాజ్ఞాస్యసి ఏ రకంగా తెలుసుకోవచ్చో తచ్ఛృణు విను అని చెప్తున్నారంటే నా మీద మనస్సును పెట్టి నన్ను ఆశ్రయించి ఇలాంటి యోగంలో అంటే కేవలం భగవంతుడి మీద ఏమి యోగం అది, భగవంతుడి మీద మైండ్ని పెట్టడమే, కంప్లీట్ గా ఆయన మీద లగ్నం చేసి ఆయన్ని ఆశ్రయించటం అంటే ఏమిటి, శరణాగత తత్వం. భక్తికి నిర్వచనమే అది. భక్తి అంటే మనం ఏమిటి అని అనుకుంటూ ఉంటాం. ప్రేమ గౌరవం ఎవరి మీద ఉంటుందో అది భక్తి. ఉదాహరణకు మన పేరెంట్స్, వాళ్ళ మీద మనకి ప్రేమ ఉంటుంది, గౌరవం ఉంటుంది. అలాగే కొంతమంది మనకి ఇష్టమైన పెద్దవాళ్ళు, తాతలో అమ్మమ్మలో ఎవరో, మరి లేదంటే మనకి ఇష్టమైన ఉపాధ్యాయులు ఉంటారు, వాళ్ళ మీద ఎంతో గౌరవం ప్రేమ ఉంటుంది. అది భక్తి అంటే మనం ఆ రకంగా అర్థం చేసుకోవచ్చు. కానీ ఇంకా కంప్లీట్ గా ఏమిటి భక్తి అంటే శరణాగత తత్వం. అంటే ఎంత విశ్వాసము ప్రేమ నమ్మకం ఉన్నాయంటే
అవతల వ్యక్తి మీద మనం కంప్లీట్ గా వాళ్ళ మీద వదిలేస్తాం. సో వాళ్ళు ఏం చేసినా ఓకే అనుకునే అంతటి శరణాగతత్వం, అది భగవంతుడి పట్ల ఆ శరణాగతత్వం. భగవాన్ నువ్వేది చేసినా నేను నాకు ఓకే అనుకునే స్టేజ్ కనుకొస్తే అదే శరణాగతత్వం. అది మనం గోపికల్ని చూసాము. ఈ నవవిధ భక్తుల్లో మరి ఇంకా అదే తర్వాత కూడా చూస్తాం. నవవిధ భక్తుల్లో కూడా మరి బలి మహారాజు శరణాగతత్వంకి ఎగ్జాంపుల్ అని చెప్పుకున్నాం. అన్నిటికంటే మరి గోపికలు గోపబాలు వాళ్ళకి సమస్తం భగవంతుడే. ఇంకా వాళ్ళకి రెండోది ఆ కంప్లీట్ శరణాగత తత్వం. సో అది అలా అది భక్తికి, నిజమైన అల్టిమేట్ భక్తికి అది నిర్వచనం. సో భగవంతుడి మీద మనసు లగ్నం చేసి ఆయన్ను శరణు వేడినప్పుడు, ఆశ్రయించినప్పుడు నిస్సందేహంగా నువ్వు నన్ను అలాంటి యోగంలో గనక నువ్వు ఉండగలిగితే, అలాంటి భక్తితో గనక నువ్వు ఉండగలిగితే నన్ను నిస్సంశయంగా, అసంశయం అంటున్నారు, సందేహం లేదు, కంప్లీట్ గా, మళ్ళీ మామూలుగా కూడా గారు, నన్ను సమగ్రంగా తెలుసుకోవచ్చు. కంప్లీట్ గా యథాజ్ఞాస్యసి, ఏ రకంగా తెలుసుకోవచ్చో తచ్చును ఇప్పుడు చెప్తాను. సో నా మీద మనస్సును నిలిపి నన్ను ఆశ్రయించి ఇటువంటి ధ్యానంలో గనక నువ్వు ఉండగలిగినట్లయితే నువ్వు నన్ను ఎలా పొందగలవు అనేది ఇప్పుడు నీకు నేను చెప్తాను, విను అని చెప్తున్నాను. సందేహం లేకుండా సమగ్రంగా నన్ను ఎలా తెలుసుకోగలవో వివరిస్తాను, విను. ఎప్పుడు సందేహం లేకుండా తెలుసుకోవచ్చు భగవంతుణ్ణి? ఆయన మీదే నా మనసు నిలిపి ఆయన్ను ఆశ్రయించినప్పుడు, శరణు వేడినప్పుడు. సరే, జ్ఞాన విజ్ఞాన యోగము అంటే డిఫరెన్స్ ఏమిటో ఎవరైనా చెప్పగలరా అని అడిగాను. సో చూద్దాము, ఇంకా ఆన్సర్స్ రాలేదు. కొంచెం సేపు అయిన తర్వాత ఏమైనా మీరు చెప్పగలిగితే చాట్ బాక్స్ లో టైప్ చేయండి. ఈ అధ్యాయం పేరు జ్ఞాన విజ్ఞాన యోగం. సో జ్ఞానం అంటే, విజ్ఞానం అంటే డిఫరెన్స్ ఏమిటి ఈ రెండిటికి అన్నది ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్ లో టైప్ చేయండి. సో అది ఫస్ట్ శ్లోకంలోనే చెప్తున్నారనమాట. అంటే ఈ యోగంలో నా మనస్సును భగవంతుడి మీద పెట్టి ఆయన్ని ఆశ్రయించి ఉండటమే భక్తి. కాబట్టి ఈ భక్తి యోగంలో గనక నువ్వు నిమగ్నమైతే నిస్సందేహంగా నువ్వు నన్ను కంప్లీట్ గా ఏ విధంగా తెలుసుకోవచ్చో నేను ఇప్పుడు నీకు చెప్తాను, విను. జ్ఞానం తేహం సవిజ్ఞానం ఇదం వక్ష్యామ్యశేషతః యజ్ఞాత్వా నేహ భూయః అన్యత్ జ్ఞాతవ్యమవశిష్యతే. సో జ్ఞానము మరియు సవిజ్ఞానం, ఆ విజ్ఞానము, ఇదం వక్ష్యామి అశేషతః. జ్ఞానము విజ్ఞానంతో సహా నేను ఇప్పుడు నీకు ఇది వక్ష్యామి చెప్తాను, అశేషతః అంటే ఏది మిగలకుండా కంప్లీట్ గా నీకు ఈ జ్ఞానము విజ్ఞానంతో సహా నీకు మొత్తం ఇప్పుడు నేను చెప్తాను. యజ్ఞాత్వా నేహభూయ, ఇది తెలిసిన తర్వాత ఇంక నువ్వు తిరిగి అన్యత్ జ్ఞాతవ్యం, నీకు ఇక వేరే జ్ఞానం ఏమి కూడా అవశిష్యతే, అవసరం లేదు అని చెప్తున్నారనమాట. సో నేను ఇప్పుడు నీకు జ్ఞాన విజ్ఞానాలతో సహా నీకు మొత్తం ఈ విషయాన్ని నీకు వివరిస్తాను కంప్లీట్ గా. ఈ జ్ఞానాన్ని తెలుసుకున్న తర్వాత నీకు అన్యత్ జ్ఞానం అంటే ఏమిటి, వేరే జ్ఞానం ఏమి ఇంకా నీకు అక్కర్లేదు అని ఇక్కడ చెప్తున్నాను. సో ఏమిటి అన్నది చూద్దాం. సో జ్ఞానము విజ్ఞానము ఈ రెండిటికి డిఫరెన్స్ ఏమిటి అని ఒక ప్రశ్న వేసుకున్నాము. సో ఆన్సర్ చెప్తున్నాను, వినండి. ఇంతవరకు ఎవరు ఆన్సర్ టైప్ చేయలేదు కాబట్టి నేను చెప్తాను. జ్ఞానము అంటే సరే నాలెడ్జ్, ఏదైనా మనకి ఈ విషయాలన్నీ తెలుసుకోవటం నాలెడ్జ్. ఇప్పుడు మనం నేర్చుకుంటున్నాం కొంత నాలెడ్జ్. విజ్ఞానము అంటే అనుభవపూర్వకంగా ఆ నాలెడ్జ్ ని ఎక్స్పీరియన్స్ చేయగలుగుతాం. ఇప్పుడు మనం ఆత్మానుభూతి, ఆత్మను అర్థం చేసుకోవాలి, భగవంతుడిని అర్థం చేసుకోవాలి అనుకుంటున్నాము, అది మనకి అర్థమవుతోంది. కానీ అనుభవపూర్వకంగా మనం ఆ స్థితిలో ఉన్నామా? ద్వంద్వాలకు అన్ని పరిస్థితుల్లో సమభావంతో ఉండాలి. ఫర్ ఎగ్జాంపుల్ కర్మయోగం చూసాం, ప్రతిఫలాపేక్ష లేకుండా చేయాలి, అది అర్థమైంది మనకు. కానీ కంప్లీట్ గా మనం ఆ స్టేజ్ లో ఇంకా లేము. కాబట్టి మనం ఇంకా ఆ విజ్ఞానము అంటే ఎప్పుడు వస్తుంది అంటే అది మనం అనుభవపూర్వకంగా ఎక్స్పీరియన్స్ చేయగలిగినప్పుడు, కంప్లీట్ గా ప్రతిఫలాపేక్షను వదులుకుని మనం కర్మ చేయగలిగినప్పుడు మనకు ఆ విజ్ఞానం
వచ్చింది కర్మయోగ విజ్ఞానం అనుకోవచ్చు. సో జ్ఞానానికి విజ్ఞానానికి డిఫరెన్స్ ఏంటంటే విషయం తెలియడం జ్ఞానం, విజ్ఞానం అంటే అది ప్రాక్టికల్ గా ఎక్స్పీరియన్స్ తో తెలుసుకోవటం అన్నది విజ్ఞానం అన్నమాట. ఉదాహరణకి ఎవరికైనా పక్కవాడు ఉంటారు, మన వాళ్ళు ఎవరైనా, వాళ్ళకి చెయ్యో ఏదో ఒక కాలు నొప్పో మెడ నొప్పో బ్యాక్ పెయినో ఏదో వచ్చింది, పాపం వాళ్ళు ఎంతో బాధపడుతుంటారు. మనం కూడా చాలా వాళ్ళని చూసి అయ్యో పాపం వీళ్ళు ఇంత బాధపడుతున్నారే అనుకుంటాం. నొప్పి అంటే ఎంతో నొప్పిగా ఉందట అని చెప్తాం, కానీ అది నొప్పిగా ఉంది వాళ్ళకి ఎంతో అని కూడా తెలుసు మనకు, అది చాలా నొప్పి అని కూడా తెలుసు. కానీ ఆ నొప్పి ఎలా ఉంటుంది అనేది మన దాకా వస్తే గానీ మనకి ఎక్స్పీరియన్స్ తో ఆ నొప్పి ఎలాంటిది అని తెలియదు. అలాగే ఈ జ్ఞాన విజ్ఞానాలు కూడా అంతే. ఇవన్నీ మనం తెలుసుకోవటం ఒక ఎత్తు అయితే, మనం అనుభవపూర్వకంగా తెలుసుకోవటం అనేది విజ్ఞానం అన్నమాట. సో థియరీ అండ్ ప్రాక్టీస్ అని చెప్పుకోవచ్చు, సింపుల్ గా చెప్పుకోవాలి అర్థం అవ్వాలంటే. ఇప్పుడు కెమిస్ట్రీ ఉంది, లేదంటే ఫిజిక్స్ ఉంది, లేదంటే బయాలజీ ఉంది, పుస్తకంలో చదువుతాము, కొంత అర్థం అవుతుంది. కానీ ల్యాబ్కి వెళ్ళి ఆ కెమిస్ట్రీ ఎక్స్పెరిమెంట్ చేసినప్పుడే ఈ రసాయనం ఆ రసాయనంతో కలిస్తే ఏం జరుగుతుంది అనేది ప్రత్యక్షంగా మనకు అర్థం అవుతుంది. అప్పుడు వచ్చే అవగాహన వేరు. పుస్తకంలో చదివితే వచ్చే అవగాహనకి దానికి డిఫరెన్స్ ఉంది. థియరీ అండ్ ప్రాక్టీస్ అని మనం గుర్తుంచుకోవచ్చు, జ్ఞానము విజ్ఞానము. సో భగవంతుడు ఇక్కడ అంటున్నారనమాట, నీకు ఇప్పుడు ఆ జ్ఞాన విజ్ఞానాలతో సహా నీకు కంప్లీట్ గా ఇది నీకు వివరిస్తాను, ఈ ఆధ్యాత్మిక జ్ఞానాన్ని. ఇక ఈ విషయాలన్నీ విన్న తర్వాత ఇంకా నీకు వేరే విషయాలు అన్యత్ జ్ఞాతవ్యం, ఇక వేరే తెలుసుకోవాల్సిందేమీ కూడా నీకు లేదు అని చెప్తున్నాను. మనుష్యాణం సహస్రేషు కశ్చిద్యతతి సిద్ధయే యతతాం అపి సిద్ధానాం కశ్చిన్మాం వేత్తి తత్వతః. మనుష్యులు వేలాది మంది, సహస్రేషు అంటే వేలాది మంది మనుష్యులలో కశ్చిద్యతతి ఎవరో ఒక్కరే సిద్ధయే సిద్ధత్వాన్ని పొందుతారు. యతతాం అపి సిద్ధానాం, అలా సిద్ధత్వాన్ని పొందిన వాళ్ళల్లో కూడా కశ్చిన్మాం ఎవరో ఒక్కరే నన్ను వేత్తి తెలుసుకుంటారు నా తత్వాన్ని అని చెప్తున్నారు. సో ఎంతో వేల మందిలో ఒక్కళ్ళు మాత్రమే ఏదో యోగ సిద్ధి కోసం ప్రయత్నం చేస్తారు. అలా చేసే వాళ్ళల్లో కూడా యోగ సిద్ధి తెచ్చుకున్న కొంతమందిలో కూడా నిజంగా నన్ను తెలుసుకున్న వాళ్ళు ఎవరో ఒకళ్ళు ఉంటారు అని చెప్తున్నారు. సో ఇక్కడ ఉదాహరణకు ఏం ఎగ్జాంపుల్, ఒక బహుశా పరుగు పందెం ఉందనుకోండి, మరి వాళ్ళు ఒలింపిక్స్ లోనో లేకపోతే మన దేశ రాష్ట్రంలో నేషనల్స్ లోనో పార్టిసిపేట్ చేయాలంటే ముందు లోకల్ వాళ్ళందరూ వేలాది మంది పార్టిసిపేట్ చేస్తే వాళ్ళల్లో ఒక 100 మందినో 50 మందినో సెలెక్ట్ చేస్తారు. ఆ 50 మందిలో కూడా మరి అందరూ ఫస్ట్ ప్లేస్ రాదుగా, ఎవరో ఒక్కళ్ళే ఫస్ట్ ప్లేస్ తెచ్చుకోగలుగుతారు. అలా ఎక్కడో చాలా మంది, కొంతమంది, ఎంతో మంది మనుషులు ఉంటే కొంతమంది ట్రై చేస్తారు ఆ పరుగు పందెం కోసం. మరి ఒక 1000 మందో 50 మందో 100 మందో, ఆ 100 మందిలో 100 మంది సెలెక్ట్ అయితే వాళ్ళలో మళ్ళీ ఎవరో ఒకళ్ళు గెలుస్తారు అన్నట్లుగా ఎంతో మంది మనుషులలో కొంతమందే యోగ సిద్ధి కోసం ప్రయత్నించే వాళ్ళు ఉంటారు. అలా ప్రయత్నించిన వాళ్ళలో కూడా ఎవరో ఒక్కరే నన్ను నిజంగా తెలుసుకోగలుగుతారు. సో ఇక్కడ భక్తి యోగం ప్రారంభంలోనే భగవంతుడు మనకు భక్తితో ఉంటే నన్ను కంప్లీట్ గా తెలుసుకోవచ్చు అంటూ, ఆ భక్తి అంటే ఏమిటన్నది ఈ 2 మాటల్లో మనకు అర్థమయ్యేటట్టు చెప్పేశారు. మనస్సును నా మీద నిలిపి మదాశ్రయ, నన్ను ఆశ్రయించినట్లయితే నిస్సందేహంగా నీకు నేను ఎలా తెలుస్తానో, నీకు నేను ఎలా అర్థమవుతానో చెప్తాను అన్నాడు. కాబట్టి ఆ 2 అవసరం భక్తికి, భగవంతుడి మీద మనస్సును తిప్పడం, ఆయన్ను ఆశ్రయించటం, ఈ 2 ముఖ్యమని మనకి అసలు ఫస్ట్ చాప్టర్ లోనే భగవంతుడు ఎక్స్ప్లెయిన్ చేస్తున్నారనమాట. భక్తి అంటే ఏం కావాలి, భక్తి అంటే ఏమిటి అన్నది అక్కడే మనకు అర్థం అవుతుంది. భూమిరాపో నలో వాయు కమ్మనో బుద్ధిరేవచ అహంకారైతీయం మే భిన్నా ప్రకృతిర్ అష్టధా. సో భూమి, ఆపో నీరు, నలో మరి అంటే ఆకాశం, వాయు అంటే వాయువు,
భూమి, నీరు, నలు అంటే అగ్ని, వాయువు, హమ్ అంటే ఆకాశం, మనస్సు, బుద్ధి ఇవన్నీ కూడా ఏవచ ఇవన్నీ కూడా. సో భూమి, నీరు, అగ్ని, వాయువు, ఆకాశం ఏమిటి? పంచభూతాలు అని చెప్తాం. ఆ పంచభూతాలు కూడా భగవంతుడి యొక్క సృష్టియే. సో ఇవి పంచభూతాలు. మన యొక్క ఈ భౌతిక ప్రపంచం చుట్టూ ఈ పంచభూతాలు ఉన్నాయి. సో ఆ 5 పంచభూతాలు ప్లస్ మనస్సు, బుద్ధి ఇవన్నీ, ఇంకా మరియు అహంకారము. సో పంచభూతాలు 5, మనసు, బుద్ధి, అహంకారం 3, ఈ 8 కూడా ఇతీయమే భిన్న ప్రకృతి అష్టద. ఇవన్నీ కూడా నా యొక్క భిన్న ప్రకృతులే ఈ 8 కూడా అని చెప్తున్నారంటే నా యొక్క శక్తియే. సో భూమి, నీరు, అగ్ని, గాలి, ఆకాశం, మనస్సు, బుద్ధి, అహంకారం ఇవన్నీ కూడా ఈ 8 కూడా నా మాయా శక్తియే అని చెప్తున్నారు. సో ఇక్కడ మనం ఒక మాట చెప్పుకున్నాం, ఒక ఇంపార్టెంట్ పాయింట్ ఏమిటది? ఏదైనా సరే ఈ ప్రపంచంలో ఒక ఆకారం అనేది, ఒక ఫామ్ అనేది ఉంది, మన కంటి ముందు ఒక ఆకారం కనిపిస్తోందంటే మనిషి అయినా, జంతువు అయినా, పక్షి అయినా, కొండ అయినా, చెట్టు అయినా, ఏదైనా సరే ఒక ఆకారం కనిపిస్తోంది అంటే అది పంచభూతాలతో తయారైనది. ఆకారం ఎప్పుడు పంచభూతాలతోనే వస్తుంది. మన బాడీ కూడా ఆకారం ఉంది కాబట్టి పంచభూతాలతో తయారైంది. అందుకే ఇక్కడ బాడీని పంచభూతాల్లాగా చూపిస్తున్నారు. ఇక్కడ ఆకాశము, మరి ఇది అగ్ని, ఇక్కడ నీరు, ఇక్కడ మరి భూమి, ఇవన్నీ కూడా మనకు వాయువు ఒక రకంగా ఇది ఎగరటం లాగా చూపిస్తున్నారు. సో ఇదంతా కూడా పంచభూతాలతో తయారైన శరీరము అని చెప్తూ ఇలా మనకి ఇది చూపిస్తున్నారు. సో ఈ పంచభూతాలు 5, మరి మన బాడీలో ఇంకేమున్నాయి? ఈ 5 బాడీ ఏమో కంటికి కనిపిస్తుంది, అందుకే దాన్ని స్థూల శరీరం అంటాం, అంటే గ్రోస్ బాడీ అంటాం ఇంగ్లీష్ లో. అంటే కంటికి కనిపించే శరీరం. కనిపించని శరీరం ఉంది, ఏమిటది? మనసు, బుద్ధి, అహంకారం. అవి కంటికి కనిపించవు కానీ అవి కూడా పార్ట్ ఆఫ్ అవర్ బాడీయే. ఎందుకు? ఎప్పుడు మైండ్తోనే కదా అన్ని ఆలోచిస్తుంటాం. బుద్ధి, ఆ బుద్ధి చెడు వెళ్తుందో మంచి వైపు వెళ్తుందో దానిని బట్టి మన మనస్సుని ఎలా గైడ్ చేస్తుందో దాన్ని బట్టి మనం ప్రవర్తిస్తాం. అహంకారం నేను అనేటటువంటి ఆ ఫీలింగ్ అన్నమాట. సో ఈ 3 పంచభూతాలు, ఈ 3 మనసు, బుద్ధి, అహంకారం కంటికి కనిపించవు కానీ పార్ట్ ఆఫ్ ద బాడీ కాబట్టి వాటిని సూక్ష్మ శరీరం అంటాం, అంటే కనిపించని శరీరం అని. ఇంగ్లీష్ లో సటిల్ బాడీ అంటారు, అంటే కంటికి సరిగ్గా కనిపించండి. సో కనిపించే శరీరం గ్రోస్ బాడీ, స్థూల శరీరం. కనిపించని మనసు, బుద్ధి, అహంకారము నేమో సూక్ష్మ శరీరము, సటిల్ బాడీ అని ఇంగ్లీష్ లో అంటాం. సో ఈ 8 కూడా అంటే కనిపించే ఈ పై శరీరం పంచభూతాలతో తయారైన స్థూల శరీరము, కనిపించని సూక్ష్మ శరీరమైన మనసు, బుద్ధి, అహంకారం, ఈ 8 కూడా భగవంతుడి యొక్క శక్తియే. అపరేయమితస్త్వన్యాం ప్రకృతిం విద్ధి మే పరాం జీవభూతాం మహాబాహో యయేదం ధార్యతే జగత్. సో ఇప్పటి వరకు నీకు చెప్పిన 8 శక్తులు కూడా నా యొక్క అపర ప్రకృతి, అంటే నా శక్తిలో కొంచెం తక్కువ రకం శక్తి అన్నమాట. సో ఇక్కడ ఇకపోతే జీవరూపంలో నేను ఈ జగత్తంతటిని ధరిస్తున్న ఇంకొక ప్రకృతి, ఇంకొక శక్తి ఉన్నది, అది ఇంతకంటే ఉన్నతమైన శక్తి అని చెప్తున్నారు. సో భగవంతుడి శక్తుల్లో సమస్తం భగవత్ శక్తియే. ఈ ప్రపంచం అంతా భగవంతుడి శక్తి వల్లనే ఇక్కడ ఉంది. సో దేనికైనా ఆకారం ఉంది అంటే ఈ జగత్తుకు కూడా ఆకారం అనేది ఏది కనిపించినా ఈ ప్రపంచంలో అది పంచభూతాలు. పంచభూతాలు ఎవరంటే భగవంతుడి శక్తియే. మన బాడీయే కాదు, ఏ బాడీ అయినా కనిపిస్తోంది అంటే పంచభూతాలతో ఉంది. అంతేకాకుండా మనసు, బుద్ధి, అహంకారం ఉన్నాయి మన బాడీలో కనిపించకుండా. సో పైకి కనిపించే శరీరమైనా, కనిపించకుండా ఉన్న మనసు, బుద్ధి, అహంకారం అయినా 2 కూడా భగవత్ శక్తులే అని మనకి ఈ శ్లోకం వల్ల అర్థమవుతుంది. ఇప్పుడేమంటున్నారు? కనిపించే శరీరం, కనిపించని మనసు, బుద్ధి, అహంకారం అవన్నీ 8 కూడా నా శక్తి అయినప్పటికీ కూడా ఇది నా శక్తిలో కొంచెం తక్కువ. దీనికంటే ఉన్నతమైన శక్తి ఇంకొకటి ఉన్నది, అపర ప్రకృతి. ఇదేమో తక్కువ శక్తి అపర ప్రకృతి, దీనికంటే ఉన్నతమైన పరప్రకృతి అనే శక్తి ఉన్నది. అది ఏమిటి అంటే జీవరూపంలో ఈ జగత్తునంతా ధరిస్తున్న శక్తి. అంటే ఏమిటి? చైతన్యం. జీవరూపం అంటే ఏమిటి? ప్రాణం. మనలో జీవం అంటే ఏమిటి? ప్రాణం. ఆ ప్రాణం ఉన్నంత వరకే
ఈ శరీరం పనిచేస్తుంది. ప్రాణం వదిలినప్పుడు శరీరం పనిచేయదు. సో ప్రాణం అంటే ఏమిటి? చైతన్యం. సో భగవంతుడు ఆత్మ లోపల ఉన్నప్పుడే మనకు ఈ చైతన్యం అనేది కలుగుతుంది. సో ఆత్మ వదిలిన తర్వాత ఈ చైతన్యం ఉండదు. కాబట్టి ఈ చైతన్యమే, ఈ ఆత్మయే, భగవంతుడే ఈ ఆత్మ రూపంలో, చైతన్యం రూపంలో సమస్తం మనలోనే కాదు, జంతువుల్లో, పక్షుల్లో, చేపల్లో, చెట్లలో, అన్నిట్లో, ఈ జగత్తులో ప్రతి దాంట్లో ఏ దేనికైతే ఆకారం ఉందో అన్నిట్లో భగవంతుడు లోపల ఆత్మరూపంలో కూడా ఉన్నారు. అదే నా ఉన్నతమైన శక్తి. పైకి కనిపించే ఈ పంచభూతాలతో తయారైన ఈ ఆకారం గాని, కనిపించని మనసులు, బుద్ధులు, అహంకారాలు కూడా అవన్నీ నా శక్తి అయినా అవి ఇంకా నా శక్తిలో కొంచెం తక్కువ రకం శక్తి. ఎందుకు? లోపల ఆత్మ అనేది, చైతన్యం అనేది లేకపోతే ఏది కూడా దేనికి జీవం అనేది ఉండదు. కాబట్టి అది ఇంకా నా ఉన్నతమైన శక్తి. సో సమస్తం భగవంతుడే ఇచ్చారు, పై రూపం గాని, లోపలున్న చైతన్యం గాని, అన్నిటికీ, మనకే కాదు. ఏతద్యోనీని భూతాని సర్వాణీత్యుపధారయ అహం కృత్స్నస్య జగతః ప్రభవ ప్రళయస్తథా. ఈ రెండు ప్రకృతుల నుంచే ఈ పరప్రకృతి, అపర ప్రకృతి అని చూసాం కదా. అపర ప్రకృతి అంటే మరి పంచభూతాలు, మనసు, బుద్ధి, అహంకారం, 8. పరప్రకృతి అంటే వీటికంటే ఉన్నతంగా సమస్తాన్ని వ్యాపించి ఆ చైతన్యం ఇస్తున్నటువంటి ఆత్మశక్తి. సో ఈ రెండు కూడా మరి ఏదైనా ఈ ప్రపంచంలో ఈ రెండింటి నుంచే పుడుతున్నాయని నువ్వు గ్రహించు. అది మనిషి అవ్వని, సమస్త భూతాలు అంటే అన్ని జీవరాశులు కూడా ఈ రెండు ప్రకృతుల నుంచే జన్మిస్తున్నాయి. అంటే పరప్రకృతి నుంచి, అపర ప్రకృతి నుంచి, అంతే కదా. అన్నిటికీ బాడీ ఉంది, కనిపించే బాడీ, కనిపించని మనస్సు ఇవి ఉన్నాయి. లోపల ప్రతి దానిలో చైతన్యం అనే ఆత్మ ఉన్నది. కాబట్టి ఈ సమస్త జగత్తు కూడా ఆవిర్భవించడానికి గాని, అంతం కావడానికి కానీ నేనే కారణం అని తెలుసుకో. సో అన్నిటినీ పుట్టేది అన్ని భగవంతుడి శక్తితోనే పుడుతున్నాయి. ఆయన శక్తే మనలో ఉన్నది. అలా సమస్తం ఆవిర్భవించడానికి, మళ్ళీ అంతం కావడానికి కూడా నేనే కారణం అని తెలుసుకో. అంటే సర్వకారణకారకుడు అనే పేరు మీరు వినే ఉంటారు భగవంతుడికి. అందుకే కారణోద్ధక సాయి అని కూడా భగవంతుడి రూపమైన విష్ణుమూర్తికి 3 దశలు ఉన్నాయి. దాంతో ఈ భౌతిక ప్రపంచాన్ని ఆయన మొత్తం ఈ భౌతిక ప్రపంచంలో వ్యాపించారని మనం గోలోక చాట్ లో చూస్తాం. మీకు గోలోక చాట్ చూపిస్తాను. కారణోదక సాయి అంటే, కారణోదక సాయి విష్ణు అంటే ఈ సమస్త విశ్వానికి కూడా కారణము. ఆయనే కారణం, పుట్టడానికి గాని, అంతం అవడానికి గాని, సమస్తానికి కారణభూతుడు అని అర్థం. సర్వకారణ కారణుడు. మత్తా పరతరం నాణ్యత్ కించిదస్తి ధనంజయ మయి సర్వమిదం ప్రోతం సూత్రే మణిగణ ఇవ. మత్తా పరతరం నాణ్యత్, మరి కించిదస్తి ధనంజయ, నాకంటే నాణ్యమైనది పరతరం వేరే ఏది కూడా, కించిదస్తి ఏది కూడా లేదు ధనంజయ అని చెప్తున్నారు. సో నాకంటే నాణ్యమైనది, శ్రేష్టమైనది అయినటువంటి సత్యం ఇంకొకటి లేదు. సో మయి సర్వమిదం ప్రోతం, నేను సమస్తాన్ని కూడా నేను సపోర్ట్ చేస్తున్నాను. ఎలా? సూత్రే మణిగణ ఇవ, ఒక దారం గనక ఈ మణులన్నిటినీ కూర్చి ఒక దండగా ఎలా ఉంచుతుందో, నేను కూడా ఈ సమస్త విశ్వాలను నేను అలా ఆర్డర్లో ఉంచుతున్నాను. ఈ సమస్త జగత్తు కూడా ఈ దారం మీద, ఈ ముత్యాలు నెక్లెస్, దారం లేకపోతే అవన్నీ చెల్లా చెదురుగా అయిపోతాయి. ఆ దారం ఉంటే అన్ని దారంలో గుచ్చి మనం ఒక దండలాగా చేసుకుంటే దానికి ఒక చక్కటి ఆకారం వస్తుంది. అలాగే ఈ ప్రపంచం కూడా, సమస్త విశ్వాలు అన్నీ కూడా, ప్లానెట్స్ ఇవన్నీ నేనే, నా మీద డిపెండ్ అయి ఉన్నాయి, నా మీదే ఆధారపడి ఉన్నాయి అని చెప్తున్నారు. అన్నీ ఇలా కరెక్ట్ గా, మరి ఈ ముత్యాలు కనుక దారం మీద ఉన్నట్లు ఇవన్నీ ఇలా కరెక్ట్ మార్గంలో ఉంటూ అవి పనిచేస్తున్నాయి అంటే భగవంతుడే వాటికి ఆధారం. రసోహమప్సు కౌంతేయ ప్రభాస్మి శశి సూర్యయో
ప్రణవ సర్వవేదేషు శబ్దకే పౌరుషం ఋషు. సో రసోహం అంటే ఏమిటి? రసం, టేస్ట్. ఎందులో? ఎందుకనో ఈ స్క్రీన్ షేర్ పోయింది, మళ్ళీ షేర్ చేస్తాను. ఓకే. అన్ని వేదాలలో ఉన్నటువంటి ప్రణవనాదాన్ని నేను శబ్ద ఖే, ఖే అంటే ఆకాశం, ఆకాశంలో ఉన్న శబ్దాన్ని నేను పౌరుషం ఋషు అంటే మనుష్యులలో ఉన్న పౌరుషం అంటే ఇక్కడ సామర్థ్యం అని అర్థం. సో మనందరికీ సామర్థ్యం ఏది లేకపోయినా మన పనులు మనం చేసుకునే సామర్థ్యం అయినా ఉంది. ఏదేమైనా ఎలాంటి సామర్థ్యం అయినా అదంతా భగవంతుడే అని చెప్తున్నారు. సో నీటిలో రుచిని, సూర్యచంద్రుల్లో కాంతి, వేదాలలో ఉన్న ఓంకారాన్ని, ఆకాశంలో శబ్దాన్ని, నరులలో సామర్థ్యాన్ని నేనే అంటున్నారు. ఇక్కడ ఒక ముఖ్యమైన పాయింట్, ఇంపార్టెంట్ పాయింట్ ఇంకొకటి చూద్దాం. శబ్దకే, ఆకాశంలో శబ్దం ఉంది అంటున్నారు, అది నేను అంటున్నారు. సో ఆకాశంలో శబ్దం ఉండటం ఏమిటి అని మనకి డౌట్ రావచ్చు. ఎవరికైనా డౌట్ వస్తే గనక ఆకాశంలో సౌండ్ వేవ్స్ ఉంటాయి. మరి ఆ సౌండ్ వేవ్స్ తోనే మన సెల్ ఫోన్స్ కానీ, టీవీలు కానీ ఆ సౌండ్ వేవ్స్ క్యాచ్ చేసే మనకు ప్రసారాలు చేస్తున్నారు. రేడియోలు కానీ ఇదివరకు, ఇప్పుడు రేడియో ఎవరు వినటం లేదు కానీ మొదట్లో మరి టెలిఫోన్ కానీ, రేడియోలు కానీ, ఈ సెల్ కానీ, ఇప్పుడు టీవీలు కానీ ఇవన్నీ పనిచేసేది ఈ సౌండ్ వేవ్స్ అన్ని ఆకాశంలో తరంగాల్లాగా ఉంటున్నాయి. అవి తీసి తద్వారా మనం ఇవన్నీ కనిపెట్టారు మన సైంటిస్టులు. కాబట్టి ఆకాశంలో శబ్ద తరంగాలు ఉన్నాయి. కాబట్టి మనం మనకు 5 ఇంద్రియాలు, జ్ఞానేంద్రియాలు ఉన్నాయని చెప్పుకుంటున్నాం కదా, కళ్ళు, ముక్కు, చెవి, నోరు, ఇవన్నీ. వీటిల్లో ఒక్కొక్క దానికి ఒక్కొక్క శక్తి ఉంది. సో ఈ శబ్దం అనేది ఏమిటి? సౌండ్ గ్రహించేటటువంటి ఇంద్రియం ఏది? మన 5 ఇంద్రియాల్లో శబ్దాన్ని గ్రహించే ఇంద్రియం ఏది? ఓకే. మధ్యలో పూజ మాతాజీ మధ్యలో ఎందుకనో మ్యూట్ అయ్యి తర్వాత ఎందుకో స్క్రీన్ షేర్ పోయింది. అది ఇప్పుడు బాగానే ఉంది కదా. సో ఇక్కడ మన ఆకాశంలో శబ్దం ఉంది. మన పంచేంద్రియాల్లో శబ్దాన్ని గ్రహించే ఇంద్రియం చెవు. వెరీ గుడ్ ఆన్సర్స్ అందరూ చెప్పారు చాలా మంది. సో శబ్దాన్ని గోపాలకృష్ణ ప్రభుజీ, పూజా మాతాజీ, గౌరీ మాతాజీ, సుమన మాతాజీ, ప్రసన్న మాతాజీ, వాణి మాతాజీ, వెరీ గుడ్. సో శబ్దాన్ని గ్రహించేది చెవు కాబట్టి చెవికి అధిష్టాన దేవత ఆకాశం. సో ఎవరైతే ఈ శక్తిని ఈ ఇంద్రియానికి ప్రసాదిస్తారో, ఏ పంచభూతం ఆ శక్తిని ఇస్తుందో ఆ పంచభూతం ఆ ఇంద్రియానికి అధిష్టాన దేవత అని చెప్తారు. సో చెవికి శబ్దం కాబట్టి చెవికి అధిష్టాన దేవత ఆకాశం. అందులో శబ్దాలు ఉన్నాయి స్పేస్ లో. నెక్స్ట్ మరి వాయువు దేనికి ఏ ఇంద్రియానికి వాయువు అవసరం? వాయువు ఏమిటి? విండులో ఏముంది? విండ్ మనకి వినిపిస్తుంది. మంచి పెద్ద గాలి వచ్చినప్పుడు సౌండ్ వినిపిస్తుంది. సౌండ్ వినిపించటమే కాకుండా మనకు సౌండ్ గాలి తగులుతుంది కూడా ఒంటికి. మంచి గాలి వీచినప్పుడు మరి మనకి వీ కెన్ ఫీల్ ద బ్రీజ్. మనకి ఆ గాలి ఒంటికి తగులుతూ ఉంటుంది. ఆకాశంలో ఉన్న శబ్దం వినపట్టం తప్ప, శబ్ద తరంగాలు ఇంకా ఆకాశంలో ఇంకా ఏదీ లేదు, ఆ శబ్ద తరంగాలు తప్ప. ఇంకా వేరే ఏ ఇంద్రియానికి అది ఏది సప్లై చేయలేదు. కానీ మరి ఈ వాయువు ఉందంటే వాయువుకి సౌండే కాదు, వాయువుకు తగలటం, స్పర్శాశక్తి కూడా ఉంది. సో వాయువు దేనికి అధిష్టాన దేవత? ముక్కు కాదు, వాయువు తగులుతుంది, స్పర్శ తెలుస్తుంది. కాబట్టి స్పర్శ ఏ ఇంద్రియానికి?
అవసరం. ఏ ఇంద్రియం స్పర్శను తెలుసుకోగలిగే ఇంద్రియం ఏది? మన 5 ఇంద్రియాలు. స్కిన్. వెరీ గుడ్. లావణ్య మాతాజీ అందరు చెప్పారు. పూజా మాతాజీ, గోపాలకృష్ణ ప్రభుజీ వెరీ గుడ్, వెరీ గుడ్. భవ్య మాతాజీ అందరు కూడా చెప్పారు. వెరీ గుడ్. సో స్పర్శా జ్ఞానాన్ని ఇచ్చేది వాయువు కాబట్టి వాయువు చర్మానికి అధిష్టాన దేవత. ఓకే, చెవికేమో మరి ఆకాశం అధిష్టాన దేవత అయితే వాయువు చర్మానికి అధిష్టాన దేవత. నెక్స్ట్ ఏంటి? అగ్ని. అగ్ని ఉందంటే అగ్ని మనకు కనిపిస్తుంది, వినిపిస్తుంది. మరి అగ్ని వేసినప్పుడు మనకి సౌండ్ కూడా వస్తుంది. కంటికి కూడా కనిపిస్తుంది. అగ్ని మనకు తగులుతుంది, పట్టుకుంటే తగులుతుంది. ఈ రెండే కాకుండా అగ్ని కళ్ళకు కూడా కనిపిస్తుంది. సో ఇది దేనికి కనిపిస్తోంది కాబట్టి అగ్ని దేనికి అధిష్టాన దేవత? ఏ ఇంద్రియానికి అధిష్టాన దేవత? వెరీ గుడ్. కంటికి. పూజ మాతాజీ కన్ను. సో కన్నుకి అధిష్టాన దేవత అగ్ని. సో ప్రసన్న మాతాజీ, అరుణ మాతాజీ, చంద్రకళ మాతాజీ అందరు కూడా ఆన్సర్స్ చెప్పారు. సో మనం ఇప్పటికి 3 చూసాం. సో మొట్టమొదట ఆకాశం, శబ్దం చెవికి, ఆ తర్వాత మరి వాయువు స్పర్శ చర్మానికి, ఆ తర్వాత అగ్ని రూపం కనిపిస్తుంది కాబట్టి అగ్ని యొక్క రూపాన్ని కూడా చూస్తాం కాబట్టి కంటికి చూసే శక్తిని ప్రసాదించేది అగ్ని అని. నెక్స్ట్ ఇకపోతే మరి నీరు. నీరేమిటి? నీరు మనకు వినిపిస్తుంది, కనిపిస్తుంది, తర్వాత తగులుతుంది, పట్టుకుంటే. ఈ 3 కాకుండా నీటిలో ఇంకే శక్తి ఉంది? టేస్ట్. వెరీ గుడ్ గోపాలకృష్ణ ప్రభుజీ, వెరీ గుడ్, కరెక్ట్. సో నీటిలో ఈ రుచి కూడా ఉన్నది కాబట్టి నోటికి మన అధిష్టాన దేవత నీరు. ఇక లాస్ట్ కి మిగిలింది ఏమిటి? భూమి. మరి మనం ఆకాశం చూసాం, తర్వాత వాయువు చూసాం, ఆ తర్వాత అగ్ని చూసాం, తర్వాత నీరు చూసాం, ఇప్పుడు భూమి. భూమిలో ఇవన్నీ ఉన్నాయి. భూమి మరి మనకు వినిపిస్తుంది, కనిపిస్తుంది, రుచులు అన్నీ ఉన్నాయి భూమిలో. ఇవన్నీ కాకుండా భూమికి వాసనలు కూడా ఉన్నాయి. ఈ పై ముందు చెప్పిన 4టికి అంతగా మనకి స్మెల్ తెలియదు, కానీ భూమిలో ఎన్నో వాసనలు ఉన్నాయి. వర్షం వచ్చినప్పుడు ఒక రకమైన వాసన, ఈ వాసనలన్నీ కూడా ఉన్నాయి కాబట్టి భూమికి మన ముక్కుకు వాసనా శక్తి ఇచ్చేది. వెరీ గుడ్. ఎవరు అంటే భూమాత. భూమి పంచభూతాలలో ఒకటైనటువంటి భూమి. సో ఇలా ఒక్కొక్క ఇంద్రియానికి ఒక్కొక్క పంచభూతము అధిష్టాన దేవత అని చెప్పి చెప్తారు. వెరీ గుడ్ పూజా మాతాజీ, వందన మాతాజీ. భూమి యొక్క వాసనా శక్తి, నోటికి భూమి అధిష్టాన దేవత. సో ఇది ఒక ఇన్ఫర్మేషన్ అన్నమాట. ఈ పంచభూతాలు ఒక్కొక్కటి కూడా మన 5 జ్ఞానేంద్రియాలకు ఒక్కొక్క దానికి శక్తిని ఇస్తోంది కాబట్టి అది ఆ ఇంద్రియానికి అధిష్టాన దేవత అవుతుంది. సో భగవంతుడు ఈ రకంగా నేను సూర్యచంద్రుల్లో ఉన్నాను, వేదాల్లో ఓంకారాన్ని, ఆకాశంలో శబ్దాన్ని, నీటిలో రుచిని అని చెప్పారు కాబట్టి ఈ టాపిక్ వచ్చింది కాబట్టి ఈ విషయం కూడా చూసాము. నరులలో సామర్థ్యాన్ని అని చెప్పారు. సో ఒకసారి మళ్ళీ మనం చూసినట్లయితే జలంలో రుచిని అన్నారు, సూర్యచంద్రుల్లో వెలుగును, వేద మంత్రాల్లో ఓంకారాన్ని, ఆకాశంలో శబ్దాన్ని, మనిషిలో సామర్థ్యాన్ని, భూమిలో వాసనను, అగ్నిలో వేడిని, జీవించే జీవులలో జీవనాన్ని. ఇది 8th నుంచి 11th శ్లోక వరకు చెప్తారనమాట. మనం 8th శ్లోక చూసాము, మిగిలినవన్నీ ఇక్కడ చూస్తున్నాం. అగ్నిలో వేడి, జీవించే జీవులలో జీవనం, తపస్సులలో తపస్సు, సమస్త అస్తిక్యాలలో అన్ని జీవరాశుల్లో ఆది బీజాన్ని నేను, మరి బుద్ధిశాలలో బుద్ధిని, శక్తివంతులలో శక్తి, బలవంతులలో బలము, అలాగే ధర్మసూత్రాలకు విరుద్ధంగా లేని కోరిక అని చెప్పి చెప్తున్నారు. ఏ చైవ సాత్విక భావ రాజసాస్తమసాశ్చయే మత్త ఏవైతి తాన్ విద్ధి నత్వాహం తేషు తే మయి. సో జీవుల యొక్క రజోగుణం గాని, తమో గుణం గాని, మరి సత్వగుణం గాని, ఈ 3 గుణాలు కూడా నా శక్తి వల్లే వచ్చాయి. ఇప్పుడు వరకు ఏం చెప్పారు? అన్ని కూడా ఈ ప్రపంచంలో పైకి కనిపించే శరీరం, పంచభూతాలతో తయారైన శరీరం, మనసు, బుద్ధి, అహంకారము నా శక్తియే.
అంతటా ఉన్న చైతన్యం రూపంలో ఉన్న ఆత్మ కూడా నా శక్తియే అని చెప్పి తర్వాత నీటిలో రుచిని నేనే అంటూ ఇవన్నీ కూడా సూర్యచంద్రుల్లో వెలుగుని, ఓంకారాన్ని, ఆకాశంలో శబ్దాన్ని ఇవన్నీ కూడా చెప్పిన తర్వాత ఇప్పుడు ఏం చెప్తున్నారంటే ఈ సర్వ జగత్తును కూడా ఆవహించి ఉన్న సత్వరజస్తమో గుణాలు, ఈ ప్రకృతిలో ఉన్న ఈ త్రిగుణాలు, వీటి వల్లనే ఇదే మాయ, వీటి వల్లనే మనుషుల స్వభావాలను అలవర్చుకుని ఈ గుణాల వల్ల మంచి స్వభావము, చెడు స్వభావము, ఆశాపూరితం కోరికలమయమైన స్వభావము, రజోగుణం అన్నమాట. ఏదో ఒకటి ఆ స్వభావాన్ని అలవర్చుకుంటాం. ఈ సత్వరజస్తమో గుణాలు కూడా నా శక్తి వల్లే వచ్చాయని తెలుసుకో. అయితే వాటిల్లో నేను లేను, నాలో అవి ఉన్నాయి అంటున్నాను. ఈ మాటకు అర్థం ఏమిటి అంటే, ఇది కొంచెం కన్ఫ్యూజ్డ్ సెంటెన్స్. దీని అర్థం ఏమిటి అంటే, ఈ సత్వరజస్తమో గుణాలు అంటే సమస్తము భగవంతుల్లోనే ఉన్నాయి కదా, అన్ని ఆయనలో ఉన్నాయి. ఆయన అన్ని మరి విశ్వము ఇదంతా కూడా భగవంతుల్లో ఉన్నది కాబట్టి సత్వరజస్తమో గుణాలు కూడా ఆయన శక్తియే కాబట్టి ఆయనలోనే ఉన్నాయి. కానీ నేను వాటిలో లేను అన్న మాటకు అర్థం ఏమిటి అంటే, నేను వాటికి లోబడి లేను, అంటే నేను వాటికి ప్రభావితుడను కాను. ఇప్పుడు మనందరం ఈ ప్రపంచంలోకి వచ్చి ఈ ప్రపంచంలో వ్యాపించి ఉన్న ఈ సత్వరజస్తమో గుణాలకు మనందరం మనందరం కూడా ఎఫెక్ట్ అవుతున్నాం. అది ఏదో గుణాన్ని నేర్చుకుంటున్నాము, మిక్స్చర్ ఆఫ్ గుణాలు ఉంటున్నాయి మనలో. కానీ భగవంతుడు ఈ గుణాలు ఏది భగవంతుడికి లేవు, ఆయన వీటికి అతీతుడు. అందుకే గుణాతీతుడు అనే పేరు కూడా ఉంటుంది భగవంతుడికి. గుణాతీతుడు అంటే గుణం లేనివాడని కాదు, ఈ సత్వరజస్తమో గుణాలకు అతీతుడు. ఈ గుణాల వల్ల వచ్చే ప్రభావాలు ఆయన మీద లేవు అని అర్థం అనమాట. సో వాటిల్లో నేను లేను, నాలో అవి ఉన్నాయి అన్న మాటకు అర్థం అది. నాలో అవి ఉన్నాయంటే సమస్తం భగవంతుల్లోనే ఉన్నాయి కాబట్టి ఇది ఆయన శక్తే, ఆయనలోనే ఉంది. కానీ ఆయన మనం ఎలా అయితే వాటికి ప్రభావితులు అవుతున్నామో ఈ గుణాలకు, ఆయన అలా వాటికి ప్రభావితులు కారు. నాలో అవి లేవు అన్నదానికి నేను వాటిల్లో లేను అన్న మాటకు అర్థం అది. త్రిభిర్గుణమయైర్భావై ఏభి సర్వమిదం జగత్ మోహితం నాభిజానాతి మామేభ్య పరమవ్యయం. సో ఈ మూడు గుణాలు త్రిభిర్గుణమయైర్భావై అంటే ఈ సర్వమిదం జగత్, ఈ జగమంతా కూడా మరి ఈ మూడు గుణాలతో నిండిన సత్వరజస్తమో గుణాల ద్వారా ఈ మోహితం, ఈ జగమంతా కూడా మోహంలో ఉన్నది ఈ మూడు గుణాల వలన. సో నాభిజాన, ఈ మోహం వల్ల ఏమవుతుందట, ఈ సత్వరజస్తమో గుణాల వల్ల కలిగిన మోహంతో నన్ను నాభిజానాతి, నన్ను తెలుసుకోలేకుండా ఉన్నారు. మామేభ్య పరమవ్యయం, ఈ గుణాలకు అతీతుడనైన నన్ను ఈ త్రిగుణాల ప్రభావంలో పడిపోయి తెలుసుకోకుండా ఉన్నారు. పరమ అవ్యయుడు అంటే ఇంత అవ్యయం అంటే నాశనం లేని నన్ను, దివ్యమైన నా యొక్క తత్వాన్ని అర్థం చేసుకోలేకపోతున్నారు. ఎందుకు అంటే ఈ జగత్తులో అందరూ కూడా ఈ సత్వరజస్తమో గుణాల వల్ల మోహితులైపోయి నా యొక్క నశింపులేని తత్వము, దివ్య తత్వాన్ని వాళ్ళు అర్థం చేసుకోలేకుండా ఉన్నారు. సో సత్వరజస్తమో గుణాలని మూడు గుణాల ద్వారా మోహితులైపోయి ఈ మొత్తం ప్రపంచం కూడా ఆ గుణాలకు అతీతుడను, నశింపులేని వాడును అయిన నన్ను తెలుసుకోలేకపోతున్నారు అని చెప్తున్నారు. ఇక్కడ మరి మూడు గుణాలని ఇలా, సత్వగుణాన్ని ఎల్లోలో మంచితనం కాబట్టి, రెడ్ ఏమో రజోగుణం, విపరీతమైన కోరికలు, ప్యాషన్ సూచిస్తుంది కాబట్టి రెడ్. మరి అజ్ఞానం కాబట్టి తమో గుణం నలుపులో చూపిస్తున్నారు. ఈ మూడు గుణాలు చూడండి ఈ మనుషుల్ని ఎలా తోడుబొమ్మలు అట్లా ఆడిస్తున్నాయి. వీళ్ళిద్దరు ఏదో పోట్లాడుకుంటున్నాం అనుకుంటున్నారు, ఈ గుణాల ప్రభావంతో వాళ్ళలా ఆడుతున్నారు, చేస్తున్నారు. కాబట్టి గుణాలే అందరినీ ఇలా తోలుబొమ్మలు అట్లా ఆడిస్తున్నాయి. ఈ గుణాలు ఇవన్నీ ప్రకృతి అందరూ కూడా భగవంతుడి శక్తి అయినప్పటికీ భగవంతుడు మాత్రం ఈ గుణాలకు అతీతుడు ఆయన అని ఇక్కడ పైన భగవంతుడిని చూపిస్తున్నారు. దైవీ హేషా గుణమయీ మమ మాయా దురత్యయ మామేవయే ప్రపద్యంతే మాయామేతాం తరంతి తే. సో ఈ ప్రకృతి త్రిగుణ స్వరూపమైనటువంటి ఈ మాయను, నా యొక్క ఈ దైవమాయను దాటటం దురత్యయ, సామాన్యులకు సాధ్యం కాదు.
మమ మాయా దురత్యయ, నా మాయ ఏది మాయా అంటే, మాయా అన్న మాటకు జగమే మాయ అనే మాట వినే ఉంటారు. ఇదేమిటి జగం మాయ అంటారు, మన కళ్ళ ముందు ప్రపంచంలో అన్ని కనపడుతూనే ఉంటే మాయ అంటారు ఏమిటి అనుకుంటాం మనం. మాయ అంటే ఈ సత్వరజస్తమో గుణాలు సమస్త ఈ ప్రకృతిలో మొత్తాన్ని వ్యాపించి ఉన్నాయి. సో ఈ ప్రకృతిలోకి ఏదొచ్చినా ఈ సత్వరజస్తమో గుణాలు వాటిని పట్టుకుంటాయి. కాబట్టి ఈ మాయను దాటటం సామాన్యులకు, ఈ దైవమాయ, ఈ ప్రకృతి త్రిగుణ స్వరూపం ఏమిటి అంటే నా యొక్క దైవమాయే. దానిని దాటటం, దానిని వదిలించుకోవటం సామాన్యులకు సాధ్యపడదు అంటున్నారు. సో ఇక్కడ భవసాగరం అంటాం ఈ మాయను ఒక సముద్రంగా పోల్చితే మనం ఆ మాయలో పడి కొట్టుకుపోతున్నాం అన్నమాట. ఈ భౌతిక ప్రపంచపు మాయ సత్వరజస్తమో గుణాల్లో. అయితే ఎలా బయటపడగలం ఈ మాయ అనే సముద్రం నుంచి అంటే, నన్ను మామేవయే ప్రపద్యంతే, నన్ను ఎవరైతే, ప్రపద్యం అంటే శరణు వేడటం, నన్ను ఎవరైతే శరణు వేడతారో మాయామేటాం తరంతితే, నేనే వాళ్ళను దాటిస్తాను ఈజీగా, సులభంగా అని చెప్తున్నారు. సో ఈ దైవమాయను దాటటం, ప్రకృతి త్రిగుణాలతో కూడుకున్నటువంటి ఈ మాయను దాటటం మామూలుగా సాధ్యపడదు ఎవరికి. అయితే నన్ను ఎవరు ఆశ్రయిస్తారో వాళ్ళని నేను సులభంగా వాళ్ళు దాటగలుగుతారు. కాబట్టి ఇక్కడ ఏం చూస్తున్నాము, భవసాగరం, ఇదే మాయ. ఈ భవసాగరం అనే మాయలో పడి మనందరం కొట్టుకుంటూ పోతున్నాం, మునిగిపోతుంటే అందులో పడి, మరి ఎప్పుడైతే మనం 2 చేతులు ఎత్తి భగవంతుడిని శరణు వేడుతామో అప్పుడు భగవంతుడు మనల్ని ఆ సముద్రం, మాయ అనే సముద్రం నుంచి బయటికి లాగుతారు అనే విషయం ఈ చిత్రం సూచిస్తుందన్నమాట. సో ఈ భక్తి యోగంలో ఉన్నాం కాబట్టి ఇక్కడ శరణాగతి తత్వమే భక్తి, భగవంతుణ్ణి ఆశ్రయించటమే. ఫస్ట్ శ్లోకాలోనే అందుకే ఆ మాటతోనే కదా మొదలు పెట్టారు. ఏది, మయ్యాసక్త మనఃపాత యోగం యుంజన్ మదాశ్రయ, నా మీద మనస్సును పెట్టి ఆ యోగంలో ఉంటూ నన్ను ఆశ్రయించిన వాడికి ఇక అసంశయంగా నన్ను వాళ్ళు ఎలా తెలుసుకుంటారో చెప్తాను అన్నారు. అది ఇక్కడ మళ్ళీ చెప్తున్నారన్నమాట. ఈ త్రిగుణ స్వరూపమైన ఈ మాయను దాటటం, ఈ భవసాగరాన్ని సామాన్యం కాదు, కానీ నన్ను ఆశ్రయించిన వాళ్ళు దీనిని సులభంగా దాటుతారు. సో భగవంతుణ్ణి ఆశ్రయించితే మనం దీనిని దాటవచ్చు. మాం దుష్కృతినో మూఢ ప్రపద్యంతే నరాధమా మాయయాపహృత జ్ఞాన ఆసురం భావమాశ్రితా. సో నన్ను దుష్కృతులు, దుర్మార్గులు, మూఢులు, కొంతమంది నన్ను ఆశ్రయించరు. ఎవరు? మూఢులు గాని మరి నన్ను శరణు వేడరు. ప్రపద్యంతే, నన్ను శరణు వేడని కొంతమంది ఉన్నారు, దుర్మార్గులు అంటే సరి అయిన మార్గంలో లేని వాళ్ళు. వాళ్ళు ఎవరంటే మూఢులు, అంటే సరిగ్గా విషయాన్ని అర్థం చేసుకోలేని వాళ్ళు, నరాధములు, మాయయాపహృత జ్ఞాన, విషయం తెలిసినా కూడా వాళ్ళు మాయలో పడి వివేకాన్ని కోల్పోయిన వాళ్ళు, ఆసురం భావం ఆశ్రిత, రాక్షస భావాలను ఆశ్రయించిన వాళ్ళు. సో దానవ స్వభావం ఉన్న, తెలివి, చదువుకున్న జ్ఞానాన్ని ఈ మాయలో పడిపోయి ఆ వివేకాన్ని కోల్పోయిన వాళ్ళు, మరి మూఢులు, నరాధములు అంటే మనుషులలో అధములు, చెడు అలవాట్లు ఉన్నవాళ్ళు, వీళ్ళంతా కూడా ఇలాంటి 4 రకాల వాళ్ళు నన్ను ఆశ్రయించరు. నన్ను ఎప్పుడు కూడా ప్రపద్యంతే, నన్ను వీళ్ళు ఆశ్రయించరు. ఎవరు అంటే మూఢులు, నరాధములు అంటే మానవులలో మరి తప్పుదారి పెట్టిన వాళ్ళు, మాయయాపహృత జ్ఞానం ఉండి కూడా మరి తప్పుదారి పట్టిన మేధావులు, ఆసురం భావం ఆశ్రిత, రాక్షస గుణాలు ఉన్నవాళ్ళు. ఈ 4 నన్ను శరణు వేడరు. ఎవరు శరణు వేడరో ఇక్కడ చెప్పారు. ఇప్పుడు ఎవరు శరణు వేడుతారు అన్నది ఇక్కడ చెప్తున్నారు. చతుర్విధ భజంతి మాం జనా సుకృతినో అర్జున ఆర్తో జిజ్ఞాసురర్థార్థి జ్ఞానీ చ భరతర్షభ. సో ఈ 4 రకాల వాళ్ళు భగవంతుణ్ణి శరణు వేడరు. అయితే ఇప్పుడు చెప్పబోయే ఈ 4 రకాల వాళ్ళు భగవంతుణ్ణి ప్రార్థిస్తారు అని చెప్తున్నారు. చతుర్విధ భజంతే మాం, 4 రకాల వాళ్ళు నన్ను భజిస్తారు. 4 రకాల జనాలు ఎవరు? సుకృతినో అర్జున, వీళ్ళు మంచి మార్గంలో ఉన్న 4 రకాల వాళ్ళు నన్ను భజిస్తారంటే పూజిస్తారు. ఎవరు వాళ్ళు? ఆర్తులు అంటే కష్టాల్లో ఉన్న వాళ్ళు, జిజ్ఞాసులు, నా గురించి తెలుసుకోవాలనే కుతూహలం,
క్యూరియాసిటీ, భగవంతుడు, ఈ ఆత్మతత్వం, పరతత్వం ఏమిటి తెలుసుకోవాలని కుతూహలం ఉన్నవాళ్ళు. అర్థార్థి, అర్థం కోసం. అర్థం అంటే ఏమిటి? సంపద, డబ్బు, ఏదైనా దానికోసం కొంతమంది ప్రార్థిస్తారు భగవంతుడిని. జ్ఞానీచ, మరియు జ్ఞానులు కూడా, నిజంగా జ్ఞానం ఉన్నవాళ్ళు. వీళ్ళంతా భరతర్షభ, భరత వంశ శ్రేష్ఠుడా. ఆపదలో ఉన్న వాళ్ళు ఆర్తులు, ఆత్మతత్వం తెలుసుకోవాలనే జిజ్ఞాస ఉన్నవాళ్ళు. తర్వాత అర్థార్థులు అంటే సిరి సంపదలు కోరుకునే వాళ్ళు. మరియు జ్ఞానులు అంటే ఆత్మజ్ఞానం ఉన్నవాళ్ళు. ఆల్రెడీ జ్ఞానం ఉన్నవాళ్ళు, ఇక వాళ్ళకి భగవంతుడు తప్ప ఇంకా వాళ్లకు ఏదీ లేదు. అందుకని వాళ్ళు భగవంతుడు భక్తిలోనే ఆల్రెడీ ఉన్నవాళ్ళు. ఈ నలుగురు నాకు నా మీద భక్తితో ఉంటారు అని చెప్తున్నారు. సో ఆర్తులు, కష్టాలలో ఉన్నవాళ్ళు, మరి తర్వాత జిజ్ఞాసులు, తెలుసుకోవాలనే కుతూహలం ఉన్నవాళ్ళు, ఆ తర్వాత మరి సిరి సంపదల కోసం ప్రార్థించే వాళ్ళు, జ్ఞానులు. ఈ 4 రకాల వాళ్ళు మరి భగవంతుని ప్రార్థిస్తారు. ఆర్తులకి ఎగ్జాంపుల్ గా గజేంద్ర మోక్షం. ఆ గజేంద్రుడు మరి అంత కష్టంలో ఉన్నప్పుడు చివరికి ఆయనకి భగవంతుణ్ణి శరణు వేడితే తప్ప ఇంకా నన్ను ఎవరూ రక్షించలేరు అనుకున్నప్పుడు, ఆ మొసలి నోట్లో కాలు ఇరుక్కున్నప్పుడు భగవంతుణ్ణి ప్రార్థించాడు. అది ఆర్తులకు ఒక ఎగ్జాంపుల్ గా చూపించారు. ఇంకొకటి ద్రౌపది దేవి. మరి ఆవిడ అందరినీ, సభలో ఉన్న పెద్ద పెద్ద గురువులను, పండితులను, రాజులను, ఆ సభ యొక్క రాజుగారులను, తన భర్తలను అందరినీ అడిగినా ఎవ్వరూ ఆవిడని రక్షించలేకపోతే చివరికి భగవంతుని ప్రార్థిస్తే ఆయన వచ్చి ఆవిడని రక్షించిన ఉదంతం ఇక్కడ ఆర్తులకి ఆవిడ్ని కూడా ఎగ్జాంపుల్ గా చూపించారు. ఈ పక్కన ఇక్కడ ఉన్నది వకులాదేవి. అంటే ఆవిడ ఎవరంటే వ్యాస మహర్షి భార్య. వాళ్ళ పుత్రుడైనటువంటి శుకదేవ గోస్వామి అంటే శుకమహాముని, ఆయనే పరీక్షిత్ మహారాజుకి ఇక్కడ భాగవతం చెప్తున్నది. సుఖమహాముని ఎవరు అంటే వ్యాస మహాముని పుత్రుడు. ఆవిడ వకులాదేవి గర్భంలో ఉన్నప్పుడు ఈ సుఖదేవ గోస్వామి రావడానికి భయపడ్డారు ఈ ప్రపంచంలోకి. ఎన్నాళ్ళున్నా నేను రాను, ఇందులోకి వస్తే ఇదిగో ఈ సత్వరాజస్తమో గుణాల మాయలో చిక్కుకుంటానని ఆయన రానని, ఎంతసేపటి ఆయన ఎన్ని నెలలున్నా రాకపోతే వాళ్ళు భగవంతుని ప్రార్థించినప్పుడు భగవంతుడు వచ్చి ఆయనకు నువ్వు ఈ మాయలో పడకుండా నిన్ను నేను కాపాడుతానని మాట ఇచ్చి తర్వాత ఆయన ఈ ప్రపంచంలోకి రావడం జరుగుతుంది అనమాట. అది ఇక్కడ వాళ్ళని కూడా చూపిస్తున్నారు. ఆ తర్వాత జ్ఞాన సముపార్జన అన్వేషకుడు, జ్ఞానం కోసం భగవంతుణ్ణి ప్రార్థించడం ఎవరు అంటే పరీక్షిత్ మహారాజు. ఒక వారం రోజుల్లో పోయే శాపం ఆయనకు ఉన్నది కాబట్టి ఈ వారంలో పోయే టైంలో నేను భగవంతుని గురించి తెలుసుకోవాలి అని సుఖదేవ గోస్వామిని ప్రార్థించి ఆయనతో ఈ 1 week లో భాగవతం చెప్పించుకొని భగవంతుని గురించి తెలుసుకున్నారు. అది ఆయన్ని ఎగ్జాంపుల్ గా చూపిస్తున్నారు. అలాగే అర్థార్థులు, సంపద కోసం ఇక్కడ ధ్రువ మహారాజును చూపిస్తున్నారు. ధ్రువ మహారాజు తర్వాత భగవంతుడు వచ్చిన తర్వాత అన్నీ వద్దన్నాడు. కానీ కారణం ఎందుకు మొదలు పెట్టారు అంటే రాజ్యం. మరి సవతి తల్లి తండ్రి ఒళ్ళో కూర్చోటానికి అర్హత లేదు, నీకు రాజ్యార్హత లేదు, ఏదీ లేదని పంపేస్తే ఆ బాధతో భగవంతుని మీద ఆయన తీవ్రమైన తపస్సు, ప్రార్థన చేయటం, భగవంతుడు వచ్చి ఆ తర్వాత ఆయన అడగకపోయినా కూడా ఇవన్నీ ఇవ్వటం మనం. అందుకని అర్థార్థుల్లో ధ్రువ మహారాజుని, ఈ పక్కన మనం ఎవరిని చూస్తున్నాం? సుగ్రీవుడు. మరి సుగ్రీవుడు వాలి ఆయన రాజ్యం అంతా కూడా తీసేసుకుని ఆయన్ని రాజ్యం నుంచి బయటికి పంపించేసినప్పుడు శ్రీరామచంద్రుడి దగ్గరికి వచ్చి శరణు వేడిన తర్వాత ఆయనకు చివరకు ఆ రాజ్యాన్ని, అలా రాజ్యం కోసం ఆయన స్నేహం చేయటం. సో ఇలా రకరకాలుగా భగవంతుణ్ణి ప్రార్థించుతారు ఈ 4 రకాల వాళ్ళు అని ఎగ్జాంపుల్స్ కొన్ని చూపిస్తున్నారు. లాస్ట్ ఎగ్జాంపుల్ జిజ్ఞాస, భగవంతుని గురించి తెలుసుకోవాలనే కుతూహలం. ఎవరు ఇదివరకు రోజుల్లో ఇక్కడ చూపించే చిత్రం ఏమిటి అంటే నైమిషారణ్యంలో ఈ మునులందరూ ఈ భగవతత్వం గురించి చర్చలు జరుపుకుంటూ ఉండేవారనమాట. వాళ్ళు ఈ రోజుల్లో కాన్ఫరెన్స్ అని అంటూ ఉన్నాం మనం. కాన్ఫరెన్స్ లో విషయాలు చర్చించుకుంటూ ఉంటారు, వర్క్ షాప్స్ అని. వీళ్ళు ఇలా ఆ నైమిషారణ్యంలో ఈ మునులంతా కూడా అక్కడ చేరి సమావేశమై భగవతత్వాన్ని గురించిన చర్చలు జరిపేవారు. కుతూహలం కొద్దిగా ఆ జిజ్ఞాసతో తెలుసుకోవాలి అనే జిజ్ఞాసతో వాళ్ళని ఎగ్జాంపుల్ గా చూపిస్తున్నారు. సో 4 రకాల వాళ్ళు భగవంతుణ్ణి ప్రార్థిస్తారు అని చెప్తున్నారు. వీరిలో ఈ 4 రకాల వాళ్ళు కూడా జ్ఞానులందరిలోకి ఉత్తమమైన వాళ్ళు అని ఈ శ్లోకాల్లో చెప్పారు. తేషాం జ్ఞాని నిత్యాయుక్త ఏక భక్తిర్విశిష్యతే ప్రియో హి జ్ఞానినోత్యర్థ
ఇత్యర్థం అహం సచా మమ ప్రియ. ఈ నలుగురిలో కూడా నిత్యము భగవంతుణ్ణి ఎవరైతే భక్తితో ఎవరైతే పూజిస్తారో ఆ ఆత్మజ్ఞాని అత్యుత్తముడు. కాబట్టి అతను నాకు ప్రియుడు, నాకు కూడా అతనికి కూడా నేను ప్రియమైన వాడిని అని చెప్తున్నా. ఈ నలుగురిలో కూడా భగవంతుణ్ణి ఎప్పుడు మనస్సులో ఉంచుకుని నిత్యాయుక్త, ఈ జ్ఞాని ఎప్పుడు నిత్యము ఈ భక్తిలో యుక్తుడై ఉండే ఈ జ్ఞాని అందరిలోకి ఉత్తముడి, నలుగురిలో కూడా. ఈ ఆత్మజ్ఞాని ఎవరు అంటే భగవంతుణ్ణి ఎప్పుడు మనసులో ఉంచుకుని ఆ తత్వాన్ని చవి చూడగలిగిన వాడు ఆత్మజ్ఞాని. ఆ స్టేజ్ లో కంప్లీట్ శరణాగతి భగవంతుడి మీద మనస్సు లగ్నం అవుతూ ఉంటుంది. ఉదార అయితే ఈ జ్ఞానులలో అందుకే భక్తులు ఉత్తమమైన వాళ్ళు అంటున్నారు. ఉదార సర్వ ఏవైతే జ్ఞానిత్వాత్మైవ మే మతం అస్థిత సహియుక్తాత్మ మామేవాన్ ఉత్తమాం గతిం. సో వీళ్ళంతా గొప్ప వాళ్లే, కానీ జ్ఞాని మాత్రం నా ఆత్మస్వరూపుడే అని నా అభిప్రాయం. ఎందుకంటే అతను నన్నే పరమగతిగా భావించి సేవిస్తాడు. సో జ్ఞాని అన్నవాడు భగవంతుడే పరమగతి అంటే ఏమిటి? శరణాగతి, భగవంతుడే సమస్తం అనుకుని సేవిస్తాడు. ఇక ఆయన ఏది చేసినా అంగీకరించటం మనస్ఫూర్తిగా, ఇది భగవంతుడి నిర్ణయం అనేటట్లు కంప్లీట్ నన్నే పరమగతిగా భావించి సేవిస్తాడు. కాబట్టి జ్ఞాని నా ఆత్మస్వరూపుడే, ఇంక భగవంతుడు నా అని ఆయన ఇక్కడ చెప్తున్నారు అన్నమాట అని నా అభిప్రాయం. అయితే ఇలాంటి శుద్ధ భక్తులు చాలా అరుదు. బహూనాం జన్మనామంతే జ్ఞానవాన్ మాం ప్రపద్యతే వాసుదేవ సర్వమితి సమహాత్మా సుదుర్లభ. ఇంపార్టెంట్ శ్లోక, అన్ని ఇంపార్టెంటే, కాకపోతే కొన్ని ఇంకా కొంచెం మొత్తం మనకు అర్థం ఫైనల్ మీనింగ్ వస్తుంది అక్కడ. బహూనాం జన్మనాం అంటే ఎన్నో జన్మల తదనంతరం తరువాత జ్ఞానవాన్ మాం ప్రపద్యతే జ్ఞానులు నన్ను శరణు వేడుతారు. ఎన్నో జన్మల తరువాత ఈ జ్ఞానులు నన్ను శరణు వేడుతారు. ఏమని? వాసుదేవ సర్వమితి, సమస్తం వాసుదేవుడే అని తెలుసుకుని ఎన్నో జన్మల తర్వాత జ్ఞానులు ఈ జ్ఞానం వచ్చి సమస్తం వాసుదేవుడే అని తెలుసుకుని నన్ను శరణు వేడుతారు. సమహాత్మ సుదుర్లభ, అలాంటి మహాత్ములు చాలా అరుదు అని చెప్తున్నారు. సో అనేక జన్మలతో ఆచరించిన ఈ పుణ్యం వల్ల మరి ఈ జ్ఞాని చివరికి జగత్తు సర్వము వాసుదేవమయం అనే జ్ఞానంతో నన్ను ఆశ్రయిస్తాడు. ఇక అంతా భగవత్ శక్తి అని ఎన్నో జన్మల పుణ్యం తర్వాత గ్రహించి ఇక భగవంతుడు తప్ప వేరే లేదు అని ఆయన్ను ఆశ్రయిస్తాడు. ఈ లోకంలో అలాంటి మహానుభావులు చాలా అరుదు అని చెప్తున్నారు. సో ఒక ఎగ్జాంపుల్ గా ఇక్కడ ప్రభుపాద ఆయన జీవితం, ఆయన భగవంతుణ్ణి గురించి అందరికీ ప్రచారం చేయడంలో అంకితం చేశారు కాబట్టి ఆయన్ను చూపిస్తున్నారు ఇక్కడ. అల్పబుద్ధి ఉన్న మనుషులేమో దేవతలను పూజిస్తారు, కానీ వారు ఇచ్చే ఫలితాలు పరిమితము, తాత్కాలికము అని అంటున్నారు. సో అంటే దేవతలను ఆరాధించేవారు దేవలోకాలకు వెళ్తారు, నా భక్తులు మాత్రం చివరికి నా అత్యున్నత లోకానికే వస్తారు. అంటే ఇక్కడ దేవతలు అన్ని కూడా భగవత్ శక్తియే అయినప్పటికీ మనం ఇప్పుడు రకరకాల రీజన్స్ తో మనం ఇంతకు ముందు కూడా చెప్పుకున్నామండి. రకరకాల దేవతలు, ఉదాహరణకి సింపుల్ ఎగ్జాంపుల్, వర్షాలు కురవడం లేదని మనం యజ్ఞాలు వరుణ దేవుడికి చేస్తాము, ఆయన మరి వర్షం కురిపిస్తారు. అలాగే ఇంకేదో గ్రహాలు బాగుండలేదు అది ఇదని ఇంకేవో పూజలు చేస్తాం, ఆ గ్రహాలన్నీ మళ్ళీ కరెక్ట్ గా ఏదో అవుతాయి, మనకేదో చెడు జరిగేది తప్పుతుంది, ఏదో ఇలాంటి మనం కొన్ని చేస్తూ ఉంటాము. అంటే ఇక్కడ అర్థం ఏమిటంటే ఫలితాలు తాత్కాలికం అంటే ఇవన్నీ కూడా భౌతిక ప్రపంచం, తాత్కాలికమైన ఈ భౌతిక ప్రపంచానికి సంబంధించిన విషయాల కోసమే మనం ప్రార్థనలు చేస్తున్నాం. కానీ పర్మనెంట్ గా మనకు కావాల్సినది ఏమిటి? మన డ్యూటీ, మనిషిగా వచ్చినాక మన బాధ్యత మళ్ళీ మోక్షాన్ని, జనన మరణ చక్రం నుంచి తప్పించుకోవడం. కాబట్టి భగవంతుణ్ణి గనక మనం ఆ రీజన్ కి భగవంతుణ్ణి ఎవరైతే అది కావాలి అనుకున్నప్పుడు మనకి అది వస్తుంది, మనం ఏది కావాలనుకుంటే అదే వస్తుంది.
టెంపరీగా ఇక్కడ విషయాల కోసం ప్రార్థనలు చేస్తే వస్తుంది, మనకు కావాల్సింది సిన్సియర్ గా ప్రే చేస్తే వస్తుంది. దేవతలను ఏ దేవతని ప్రార్థించినా అన్ని దేవతలకు కూడా భగవంతుడి శక్తి ద్వారానే శక్తి వస్తోంది, మన కోరికలు తీరుతున్నాయి. కానీ ఉపయోగం ఏముంది? అవన్నీ పర్మనెంట్ సుఖాలు కాదు. మనకు కావాల్సిన పర్మనెంట్ సుఖం అంటే మనం వెళ్ళాల్సిన పర్మనెంట్ స్టేజ్, అది మన బాధ్యత కూడా. సో అది భగవంతుడి ద్వారా మనకు లభిస్తుంది అని చెప్పి ఇక్కడ. సో దేవతలను ఆరాధిస్తే దేవలోకాలకు వెళ్తాము, కానీ నా భక్తులు చివరికి నా అత్యున్నత లోకానికి వస్తారు అని చెప్పి చెప్తున్నారు. అవ్యక్తం వ్యక్తిమాపన్నం మన్యంతే మామ బుద్ధయః పరం భావం అజానంతో మమావ్యయం అనుత్తమం. సో నన్ను అంటే నేను అవ్యక్తుడను, కనిపించకుండా ఉన్నానని అబుద్ధయః అంటే బుద్ధి లేని వాళ్ళు, అంటే వివేకం లేని వాళ్ళు ఏదో నేను ఇంతకు ముందు ఆకారం లేదు ఇప్పుడు ఆకారంతో ఉన్నానా అని అనుకుంటారు. పరంభావం అజానంతో, నా దివ్యత్వాన్ని తెలుసుకోలేక నేను అవ్యయుడనని, అంటే నేను మరి నాశనం లేని వాడినని, ఉత్తముడనని తెలుసుకోలేక నేనేదో ఇదివరకు నిరాకారుడుగా ఉండి ఇప్పుడు ఏదో ఇలా అవతరించానని అనుకుంటున్నారు. నా నిజమైన నా స్వభావం వాళ్లకు తెలియదు, ఇది నశించనిది మహోన్నతమైనది అని చెప్తున్నారు. సో భగవంతుడు ఇక్కడ ఆయన యొక్క ఉన్నత నశించని మహోన్నత తత్వం మనం పైన ఇక్కడ చూస్తున్నాము. వేదాహం సమతీతాని వర్తమానాని చ అర్జున భవిష్యాని చ భూతాని మాం తు వేదన కశ్చన. సో అర్జున, దేవాదిదేవుడిగా భూత భవిష్యత్ వర్తమానాలన్నీ కూడా నా అన్ని టైమ్స్ లో ఉన్న జీవులు నాకు తెలుసు, కానీ నేను మాత్రం ఎవరికి తెలియను అని చెప్తున్నారు. నాకు ఇంతకు ముందు ఉన్న వాళ్ళు, ముందు ఉండబోయే వాళ్ళు, ఇప్పుడున్న వాళ్ళు అన్ని నా సమస్తం మరి భగవంతుడికి తెలియనిదేది లేదు, కానీ నేను మాత్రం ఎవరికి తెలియను అని చెప్తున్నారు. ఎవరు భక్తులు కాగలరు అన్నది ఇక్కడ చెప్తున్నారు. ఏషాం త్వంతగతం పాపం జనానాం పుణ్యకర్మణాం తే ద్వంద్వమోహ నిర్ముక్త భజంతే మాం దృఢవ్రతాః. సో మరి భక్తి ఉంటే భగవంతుణ్ణి పొందవచ్చు, అర్థం చేసుకోవచ్చు అని చెప్తున్నారు. కాబట్టి శరణాగత తత్వం అది ఉండాలి, అది భక్తి, భగవంతుని నిత్యము మనసులో ప్రతిష్ఠించుకోగలగాలి అని. అది ఎవరు అలా చేయగలరు అని గనక మనకు డౌట్ వస్తుంది. మరి మనం చేయగలమా? ఈ భక్తి మనకు వస్తుందా? రావాలంటే ఏం చేయాలి అనేటటువంటి ప్రశ్న సహజంగా అందరికీ వస్తుంది మనకి. అందుకని ఇక్కడ ఏం చెప్తున్నారంటే ఏషాం త్వంతగతం పాపం జనానాం పుణ్యకర్మణాం, అంటే పూర్వజన్మలోను ప్రస్తుత జన్మలోను భక్తితో ఉన్నటువంటి వాళ్ళ యొక్క పాపపు చర్యలన్నీ కూడా పూర్తిగా కడిగివేయబడి తే ద్వంద్వమోహ నిర్ముక్త, వాళ్ళు ఈ ద్వంద్వాలు అంటే ఆపోజిట్స్ అని చెప్పుకున్నాం. ఎగ్జాంపుల్స్ ఏంటి ఆపోజిట్స్ కి? ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్ లో దయచేసి టైప్ చేయండి. ద్వంద్వాలు అంటే ఆపోజిట్స్ ఏమిటి? ఎగ్జాంపుల్స్ కొన్ని ఎవరైనా చాట్ బాక్స్ లో టైప్ చేయండి. సో ఈ ద్వంద్వాలోని ఆపోజిట్స్ నుంచి బయటపడ్డ వాళ్ళు మోహ నిర్ముక్త, ఆ మోహం అన్నమాట, ఆ మాయ, ద్వంద్వాలు కలిగించేటటువంటి మాయ నుంచి ఎవరైతే బయటపడతారో వాళ్ళు నా యొక్క భక్తిలో దృఢంగా నిమగ్నమై ఉంటారు అని చెప్పి. అంటే భగవంతుడి భక్తిలో నిమగ్నమై ఉండాలి అంటే ఫస్ట్ పూర్వజన్మలో ప్రస్తుత జన్మలో భక్తితో వ్యవహరించినప్పుడు ఆ పాప కర్మలన్నీ కూడా కడిగివేయబడి ఈ ద్వంద్వాల యొక్క మోహం నుంచి బయటపడి భక్తిలో దృఢవ్రతులై ఉంటారు అని చెప్తున్నారు. బలము బలహీనత, వెరీ గుడ్ వందన మాతాజీ. గుడ్ బ్యాడ్, మేలు ఫీమేల్, సుప్రియ మాతాజీ కరెక్ట్. ఓకే. చేయకూడని పనులు చేసి బయట పడటము, సుఖం దుఃఖం, వెరీ గుడ్. రాగం ద్వేషం, వెరీ గుడ్ గోపాలకృష్ణ ప్రభుజీ. ఫస్ట్ ఎగ్జాంపుల్ రాగద్వేషాలు, వెరీ గుడ్. సో ఈ రాగద్వేషాలు, ఈ ద్వంద్వాల నుంచి బయటపడటం మెయిన్ది రాగద్వేషం. ప్రతి ఆపోజిట్ కూడా ఈ కారణం వల్లే వస్తుంది అనమాట, రాగం వల్ల ద్వేషం వల్ల. సో ఈ ద్వంద్వాల నుంచి ఎవరైతే బయటపడగలుగుతారో వాళ్ళు నా యొక్క భక్తిలో దృఢంగా సెట్ అవ్వగలరు అని చెప్తున్నారు. సో భగవంతుడి మీద భక్తి డెవలప్ అవ్వాలంటే ముందు
మంచి మార్గంలో ఉండాలి. ఆ తర్వాత ఈ ద్వంద్వాల యొక్క మాయ నుంచి రాగద్వేషాలు, అటాచ్మెంట్స్ అనేది వదులుకోవాలి. అంటే ఎప్పుడు వదులుకుంటాము? భగవంతుడి మీద కంప్లీట్ భక్తి విశ్వాసాలు ఉన్నప్పుడు ఆయన మీద అన్ని వదిలిపెట్టగలుగుతాం. రాగద్వేషాలను మనం వదులుకోవాలి అంటే ఇది భగవంతుడి ఇచ్చిన ప్రసాదం. ఏదైనా అది చెడవనివ్వండి, మంచి అవనివ్వండి అనేటటువంటి శరణాగత తత్వం వస్తే మరి మనకి రాగద్వేషాలని వాటి నుంచి బయటపడగలుగుతాం. సో అప్పుడు అలాంటి స్థితిలో ఉన్న వాళ్ళు ఎప్పుడు నా మీద భక్తిలోనే దృఢంగా నెలకొని ఉంటారు అని చెప్పి ఇక్కడ చెప్తున్నారు. సాధిభూతాదిదైవం మాం సాధియజ్ఞం చ ఏ విదుః ప్రయాణకాలేపి చ మాం తే విదుర్యుక్త చేతసః. సాధిభూతాది దైవాన్ని నేను అంటే సమస్త జగత్తుకు కూడా దైవాన్ని, మరి సాధి యజ్ఞం అన్ని యజ్ఞాలకు అధిపతిని, అలాగే ప్రయాణకాలేపి చ మాం అంటే లాస్ట్ లో కనుక ఎవరైతే నన్ను తే విదుర్యుక్త తెలుసుకున్న వాళ్ళు, మరణ సమయంలో కూడా నన్ను ఈ రకంగా అర్థం చేసుకున్న వాళ్ళు, ఏది దేవాది దేవుణ్ణైన నన్ను సమస్త జగత్తుకు, దేవతలకు, అన్ని యజ్ఞ పద్ధతులకు కూడా అధిపతిగా తెలుసుకుని నా యొక్క భావనలో ఉంటూ, అంటే మనస్సులో నన్ను ఆ రకంగా వాళ్ళు ప్రతిష్ఠించుకుని నమ్మకంతో మరణ సమయంలో కూడా నన్ను అర్థం చేసుకుంటారు అని చెప్పి చెప్తున్నారు. సో ఇక్కడ భీష్మ పితామహుణ్ణి చూపిస్తున్నారు. సరే, ఆయన ఎప్పుడు పోవాలనుకుంటే అప్పుడు పోయే వరం ఉంది ఆయనకి. అయినప్పటికీ ఆయన ఆగి మరి ఆ ఉత్తరాయణం అనే సమయంలో పోతే మంచిదన్నారని ఉత్తరాయణం వచ్చే వరకు ఆగుతూ విష్ణు సహస్రనామాన్ని జపిస్తూ భగవంతుడి సమక్షంలో ఆయన ప్రాణాలు వదిలారని మనం ఇక్కడ ఈ చిత్రంలో కూడా చూపిస్తున్నారు. సో ఇక్కడ మరణ సమయంలో భగవంతుణ్ణి తలుచుకోవటం వల్ల ఏమిటి అన్నది నెక్స్ట్ చాప్టర్ లో చూస్తాము. డ్యూయాలిటీ ఆఫ్ ద వరల్డ్. ఓకే, డ్యూయాలిటీ ఆఫ్ ద వరల్డ్ స్పెసిఫిక్స్ ఏమిటి అంటే రాగద్వేషాలే ఈ ప్రపంచంలో ఉన్న ప్రథమ ద్వంద్వ లక్షణం. దేనికైనా సుఖం ఎందుకు వస్తుంది? రాగం వల్ల. దుఃఖం ఎందుకు అనిపిస్తోంది? ఆ రిజల్ట్ మీద కోపం, ఇష్టం లేకపోవడం వల్ల. సో రాగద్వేషాలు అన్ని ఆపోజిట్స్ కి కూడా ఆధారం ఈ రాగద్వేషాలనే ద్వంద్వాలు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో ఈ గీతా పాఠంలో మనం నేర్చుకున్నది ఏమిటి అంటే, మహాత్ములు భక్తితో శ్రీకృష్ణుణ్ణి శరణు వేడతారు. పవిత్ర ఆత్మలు తమ మనస్సులను ఇతర వాటి మీదకి మనస్సును మళ్లించరు, అంటే భగవంతుడి మీద ఉంచుతారు అని చెప్పి చెప్తున్నారు. హరే కృష్ణ. ఇంతటితో మనం ఈ 7th చాప్టర్ కంప్లీట్ చేసాం. నెక్స్ట్ చాప్టర్ లో మరణ సమయంలో భగవంతుణ్ణి మనం తలుచుకోవడం వల్ల ఏం వస్తుంది, ఏం జరుగుతుంది అనేది చూద్దాం. కృష్ణం వందే జగద్గురుం. అయితే నిన్నటి చాప్టర్ లో ఏం చెప్పుకున్నాం అన్నది కూడా ఇక్కడ బ్రీఫ్ గా, నిన్న అష్టాంగ యోగం చూసాము. దాంట్లో మరి అష్టాంగ యోగంలో 8 దశలు చూసాము. మరి ఏది మనం క్షమ, తర్వాత మన ఆసనం చూసాము, ఆ తర్వాత ప్రాణాయామం, ఊపిరి ఎలా తీసుకోవాలని, మరి డిసిప్లిన్ గా బాడీని ఎలా ఉంచాలి, ఇంటర్నల్ డిసిప్లిన్, ఎక్స్టర్నల్ చేయవలసినవేవి, నియమాలు, చెయ్యకూడనివేమిటి, మరి ఎలా కూర్చోవాలి, ఆసనం ఎలా ఉండాలి, ఇవన్నీ మనం చూసాం. ప్రాణాయామం ఊపిరి ఎలా పీల్చాలి, ఆ తర్వాత ప్రత్యాహారం ఇంద్రియాలను ఎలా కంట్రోల్ చేసుకోవాలి, ఆ తర్వాత మరి ధ్యానం, ధారణ, కాన్సన్ట్రేషన్ ఎలా ఉండాలి, తర్వాత ధ్యానం, మెడిటేషన్. కాన్సన్ట్రేషన్ ఉంటే ఆ ధ్యానంలోకి వెళ్తాం. అలాంటి ధ్యానంతో సమాధి స్థితి అని 8 స్టేజెస్ చూసాము. అది తర్వాత మనస్సును ఏ రకంగా అధీనం చేసుకోవాలి. ఆ మనస్సు శత్రువుగాను ఉంటుంది, మిత్రుడుగాను ఉంటుంది. కంట్రోల్ చేసుకోలేనప్పుడు శత్రువు అవుతుంది, కంట్రోల్ చేసుకుంటే మిత్రుడు అని కూడా చూసాము. తర్వాత విఫల యోగి యొక్క పరిస్థితి ఏమిటన్నది చూసాము. భక్తి చివరికి అన్ని యోగాల్లోకి భక్తి యోగుడు, భక్తుడే జ్ఞాని, నా గొప్ప అని, ఉత్తముడు అని నా అభిప్రాయం అని భగవంతుడు చెప్పడం నేను చూసాను. సో ఇక్కడ అందుకని భక్తి యోగం
ఈరోజు స్టార్ట్ చేశాము. మొట్టమొదట చెప్పిందే నా మీద మనస్సును పెట్టి నన్ను ఆశ్రయించితే నన్ను సమగ్రంగా ఎలా తెలుసుకోవచ్చో ఆ రకంగా చెప్తాను అంటూ మొదలు పెట్టారు. సో లాస్ట్ శ్లోకంలో మనకు అది చెప్తున్నారు. ఎవరైతే మరి ఈ రకంగా ఉండగలుగుతారో వాళ్ళు ఎన్నో జన్మల తరువాత సమస్తము భగవంతుని జ్ఞానంతో నన్ను ఆశ్రయిస్తారు. అలాంటి మహానుభావులు